안녕하세요. 뒷모습을 보이려 하는 5월을 바라보며 오늘 시와 삶의 이야기 시작합니다. 긍정적인 밥 한민복. 시 한 편에 3만 원이면 너무 박하다 싶다가도 쌀이 2마리인데 생각하면 금방 마음이 따뜻한 밥이 되네. 시집 한 권에 3천 원이면 든 공에 비해 헐하다 싶다가도 국밥이 한 그릇인데 내 시집이 국밥 한 그릇만큼 사람들 가슴을 따뜻하게 덮여줄 수 있을까 생각하면 아직 멀기만 하네. 시집이 한 권 팔리면 내게 300원이 돌아온다. 박리다 싶다가도 굵은 소금이 한 대박인데 생각하면 푸른 바다처럼 상할 마음 하나 없네. 항암 44차. 침대에 누워도 안마의자에 앉아도 편하질 않다. 이렇게 해도 저렇게 해봐도 불편하긴 매 한 가지다. 목도 쉬었다. 답답하다. 이런 때는 유독 멀리 있는 친구, 제자들이 그리워진다. 얼굴이 떠오르면 코끝이 찡해오기도 한다. 살아있으면 언젠가는 만날 수 있겠지만 그게 언제일까 싶기도 하다. 손주아이가 묻는다. 할아버지 많이 힘들어? 그래, 할아버지 몸속에서 지금 암세포와 항암제가 치열한 전투를 벌이느라 이렇게 힘들단다. 러시아랑 우크라이나랑 치르는 전쟁처럼 내 몸 안에선 잠깐의 휴전도 허락하지 않는 모양이다. 금방 땀으로 범벅된 내일을 갈아입게 하더니 순간 오한이 날 정도로 온몸이 싸늘해지기도 하니 적응하기 힘들다. 할아버지 손가락 좀 주물러 주었으면 좋겠다. 손주 아이의 손길은 항상 부드럽고 또 따뜻하다. 소나기에 힘이 늘어 약간의 통증이 따라와도 기분 좋은 아픔이다. 나 기분을 위해 아이의 불편을 강요하긴 싫다. 예전에 내 어머님이 불편하실 때 팔다리를 주물러 드리면 아이고 시원하다 하시며 연신 좋아하셨는데 지금 나의 느낌과 같은 느낌이셨겠지. 그런데 한참을 주물러 드려도 그만하라는 말씀이 없으셨다. 슬슬 팔이 저리고 아파와서 그만했으면 좋겠다 싶은데 지금 생각해보면 당신께서도 자식이 힘들다는 걸 왜 모르셨을까마는 얼마나 아팠으면 그만해라 힘들다 말씀을 안 하셨을까. 생각만으로도 가슴이 아려온다. 결국 나도 그렇게 되는 건 아닐까. 오늘이 지나면 내일은 좀 더 낫겠지. 오늘 밤은 쉬 잠들 수 있었으면 좋겠다. 항암 이후 이틀 정도는 숙면을 취하기 힘들다는 걸 안다. 여태껏 그래 봤으니까 지레 신경이 쓰인다. 먹고 싶은 커피도 참고 참았는데 그래도 잠이 안 오면 억울할 것 같다.
어쨌거나 잠잘 준비를 해봐야지. 모두에게 평화의 인사를 전하며 취침 전 기도를 해야겠다. 시편 33편. 의인들아, 주님 안에서 환호하여라. 울고든 이들에게는 찬양이 어울린다. 비파로 주님을 찬송하며 10줄 수금으로 그분께 찬미 노래 불러라. 그분께 노래하여라. 새로운 노래를 환성과 함께 고운 가락 내어라. 주님의 말씀은 바르고 그분의 행적은 모두 진실하다. 그분은 정의와 공정을 사랑하시는 분, 주님의 자애가 땅에 가득하네. 주님의 말씀으로 하늘이, 그분의 입김으로 그 모든 군대가 만들어졌네. 그분께서는 제방으로 모으듯 바닷물을 모으시고 대양을 곶집에다 넣으신다. 온 땅이 주님을 경외하고 세상에 사는 이들이 모두 그분을 두려워하리니, 그분께서 말씀하시자 이루어졌고 그분께서 명령하시자 생겨났기 때문이네. 주님께서 민족들의 결의를 꺾으시고 백성들의 계획을 좌절시키신다. 주님의 결의는 영원히, 그분 마음의 계획들은 대대로 이어진다. 행복하여라. 주님을 하느님으로 모시는 민족, 그분께서 당신 소유로 뽑으신 백성. 주님께서는 하늘에서 살피시며 모든 사람들을 바라보신다. 당신 머무시는 곳에서 굽어보신다. 땅에 사는 모든 이들을. 그들의 마음을 다 빚으시고 그들의 모든 행위를 헤아리시는 분이시다. 병력이 많다고 임금이 승리하지 못하며 근력이 세다고 용사가 제 몸을 살리지 못하네. 기마로 승리한다 함은 환상이며 그 힘이 세다고 구원을 이루지 못하네. 보라, 주님의 눈은 당신을 경외하는 이들에게, 당신 자애를 바라는 이들에게 머무르신다. 그들의 목숨을 죽음에서 구하시고 굶주릴 때 그들을 살리시기 위함이라네. 우리의 영혼은 주님을 기다리니 그분은 우리의 도움, 우리의 방패이시다. 그분 안에서 우리 마음이 기뻐하고 그분의 거룩하신 이름을 우리가 신뢰한다네. 주님, 저희가 당신께 바라는 그대로 저희 위에 당신의 자애를 베푸소서. 함께 해주신 여러분 감사합니다. 건강한 하루하루 보내시길 바랍니다.